అందరికీ నమస్కారం. నా పేరు సంపత్ కుమార్. నాది జగిత్యాల. నేను గత 1.5 ఇయర్గా బ్యాక్ పెయిన్ L4 L5 డిస్క్ బల్జ్ వల్ల 1.5 ఇయర్ నుంచి వెళ్ళి సఫర్ అవుతున్నాను. చాలా హాస్పిటల్స్ తిరిగాను, చాలా ఖర్చు పెట్టుకున్నాను. అయినప్పటికీ నేను రికవరీ కాలేకపోయాను. నాకు తెలిసిన వారి వల్ల సజెషన్స్ వల్ల డాక్టర్ రాజేష్ కైరోప్రాక్టిక్ సంప్రదించడం జరిగింది. నేను ఇప్పటి వరకు 6 సిట్టింగ్స్ అయినాయి. నాకు 6 సిట్టింగ్స్లోనే 80% నాకు రిజల్ట్ కనిపించింది. యథావిధిగా నా పనులు నేను చేసుకోగలుగుతున్నాను. డాక్టర్ గారికి ధన్యవాదాలు.